မစ်စွေများအားလုံးပဲမင်္ဂလာပါရှင်အခုတင်ဆက်ပေးမယ့်ဇလံလေးကတော့အစိမ့်တယ်မလေးရဲ့စံဂီတာဆိုတဲ့တန်ထွက်ဇလံလေးပဲဖြစ်ပါတယ်စာရေးသူကိုလည်းထူးကျေးဇူးတင်ပါတယ်ရှင်မစ်စွေများခံစားနားဆင်ပေးကြပါအောင်ရှင်ချွေမီလို့ပြောလိုက်တာနဲ့တရလုံးမတိသူမရှိဘူး။သူကလည်းတရလုံးမှာအချော်ဆုံးအလှဆုံးကောင်းကောင်းကင်မလေး။ညနာတွယ်တွယ်နှာရန်ဆင်းဆင်းမထူမပါနှခန်နဲ့ရေးလိုက်လို့ရှိသွယ်သွယ်လေးများကဖွေးကနားပေါ်ထွက်လာသည်ကညရသူ့အဖို့ငေးကြီးယူလောက်ရတယ်။ဒါအပြင်ခန္ဓာကိုယ်ချိုးစားလှပပြီးပေါင်တိရှိလျက်နှက်မောက်နေတဲ့ဆန်ရွယ်လေးကြောင့်သူမရဲ့လှကပုံပြီးတော့ပင်ပြည့်စုံသွားတယ်လို့ဆိုရမယ်။ဒီလောက်ထိချုံမလှပါတဲ့သူမကတရားလုံးမှရှိတဲ့ကာလတာများရဲ့ဆွဲမှတ်ခြင်းကိုခံရတယ်။ရွယ်သူမင်းကလေးများရဲ့အကြခြင်းကိုလည်းအမြဲတမ်းခံရတယ်။ချွေမီကသူမရဲ့စပင်ကိုအမြဲတမ်းတံမိုးထားတယ်။တခြားလူကင်ကြည့်တော့မှမကြိုက်ဘူး။အဖြစ်သေးတယ်လို့ဆိုချင်ဆိုသူမကတော့ဂယုမစိုက်တတ်ဘူး။ဒါကြောင့်မို့တချို့တော်သူများကသူမကိုကြည့်လို့မရဘူး။ဖခင်နဲ့ကိုရိုးကိုနေလဲစာဆရံအတွက်ထမင်းကြိုက်လေးဆွဲပြီးတော့ရာကင်းစီကိုချွေမီတယောက်ထွက်လာတယ်။မြက်ပင်များထူးထွက်စွာနဲ့ပတ်ရောက်နေတဲ့လမ်းလေးကိုဂယုတဆိုင်နဲ့နေပြီးတော့သွားနေတော့ခြေပမိုးတစ်ခုလုံးပူကနံဖြစ်ပြီးတော့ချွေမီထိတ်လန့်သွားတယ်။ဒီနောက်မှာတော့ခြေတောက်ကိုမတင်ပြီးတော့ကြည့်လိုက်ရမှာခြေပမိုးမှာသွေးဆိုးနေတဲ့ပောက်ရကိုတွေ့လိုက်လို့သူမပိုးထိပ်ပြီးဆိုတာကိုသိရတယ်။တဆက်ထဲမှာပဲအစိတ်ကပြင်းထန်စွာနဲ့ခန္ဓာကိုယ်စီကိုတက်လာပြီးမှချွေမီဆက်မသွားနိုင်ပဲနဲ့ထိုနေရာမှာပဲလဲကျသွားတယ်။ရှာခင်တွဲမှာတော့ချွေမီရဲ့လကိုဖခင်နဲ့ကိုဖြစ်သူတို့ကတမျက်မျော်ဖြစ်နေရှာတယ်။အဖေညီမလေးကဘာလို့မြန်နောက်ကျနေရတာလဲ။ထမင်းချက်တာမကြက်သေးလို့ဖြစ်မှာပေါ့သားရဲ့။ခါတိုင်းတရရှင်ဆိုရင်ရောက်နေပြီလေ။ตาကညီမလေးကိုစိတ်ပူလို့ပါ။ညီမလေးကိုတရလုံးကကလသာတွေကစိတ်ဝင်စားနေကြတော့တယောက်တည်းရှာခင်ကိုလာနေတာစိတ်ပူတယ်အဖေရဲ့။ခဏလောက်တော့စောကြည့်ပါဦးလေခဏနေလို့မှရောက်မလိုက်ရင်တော့လိုက်သွားကြည့်ကြမယ်ဟုတ်ကဲ့ပါဖေနိုင်ဝတ်နီပါစောကြည့်နေပြီမဲ့ချွေမီတယောက်ရောက်မလာခဲ့ဘူးဒါကြောင့်မို့ဖခင်နဲ့ကိုဖြစ်သူတို့လိုက်လာခဲ့ကြတယ်ထို့အခါမြက်ပင်များထူထပ်စွာနဲ့ပေါက်နေတဲ့လမ်းပေါ်မှာလက်ကျပြီးတော့ညင်သက်နေတဲ့ချွေမီကိုတွေ့ရတယ်ဟာညီမလေးညီမလေးအဖေလှုပ်ပါအောင်ညီမလေးဘာဖြစ်သွားပြီလဲမသိဘူးသမီးသမီးလေးညင်သက်နေတဲ့ချွေမီကိုပွတ်ထားလိုက်ပြီးตาဖာနှစ်ယောက်စိတ်ပူပြီးတော့ပြက်ရခတ်သွားတယ်။ဒီနောက်မှာတော့ညုံမဲပြီးတော့ရောင်ကိုင်းနေတဲ့ချွေမီရဲ့ရှိတောက်ကိုတွေ့ရတယ်။ဟင်းตาမင်းမင်းညီမကပိုးထိတာပဲ။ညီမလေးဖြစ်မဖြစ်ရလေညီမလေးရဲ့ตาညီမလေးကိုအင်ကိုအမြန်ဆုံးတည့်သွားငွေစိတ်ဖြစ်တတ်တဲ့ဦးမြင့်ကြည့်ကိုအဖေသွားခေါ်မယ်။ဟုတ်ကဲ့ဟုတ်ကဲ့ဖေချွေမီကိုအင်ကိုအမြန်ပွတ်ရှိလာတယ်ခဏကြာမှတော့ဖခင်နဲ့တူဦးမြင့်ကြည်ရောက်လာတယ်ဒါပေမဲ့ချွေမီတရားတတ်မရှိတော့ဘူးချွေမီရုပ်တရားတည်ဆုံသွားတဲ့အတွက်သူမရဲ့ဖခင်နဲ့ကိုတို့ယူယုံမရဖြစ်ပြီးတော့ပူဆွေးငွေ့ကြွေးနေကြတယ်တရားလုံးရှိသူများလည်းစိတ်မကောင်းဖြစ်နေကြသလိုချော်မော်လှပါတဲ့ရွာရဲ့ကောင်းကောင်းကင်ဖြစ်တာကြောင့်ပို့ပြီးတော့နှမျောတတာဖြစ်နေကြရတယ်ချွေမီအတူပါချတဲ့နေ့မှာတော့တရားလုံးရှိလူများပါလက်ပါပို့ဆောင်ခဲ့တာကြောင့်အတော်ကိုစီကားတယ်လို့ဆိုရမယ်ညနေတကောင်ချိန်မှာတင်ញိုင်ကုန်းမှာရှိတဲ့အသည့်ဆက်ဆက်မြေပုံကိုလူတယောက်တဲကြီးမဲကြီးတူးဆွားနေတယ်ညစာအလုံးကိုတူးဆွားပြီးတဲ့နောက်မြှောက်ထားတဲ့ခေါင်းပေါ်မှာတူးဆွားမှုကိုရှက်လိုက်တယ်ဒီနောက်အခေါင်းရဲ့ဖုံကိုတန်တရွေးနဲ့ကလောက်ဖွင့်လိုက်တဲ့အခါမှာနိလက်ကမှရှာထားတဲ့ကွမ်းတော့ကင်မလီချွေမီရဲ့လံကပေါ်လာတယ်အမလေးလေကွမ်းတော့ကင်မလေးကိုအခုမှပဲအနီးကတွေ့ဖို့တော့တယ်တေဆုံးသွားတာတော့မှအညီကအိတ်နေတဲ့တိုင်မှပဲလာကွယ်ချွေမီရဲ့လမ်းကိုဥတိန်အောင်တက်မီနဲ့တေချာထိုးကြည့်နေလိုက်ပြီးသဘောကျနေတယ်ဒီနောက်မှာချွေမီရဲ့လမ်းမှာဝတ်ဆင်ထားတဲ့ဆွဲကြိုးငကတ်နဲ့လက်စွပ်တို့ကိုချွတ်ယူတယ်ပြီးရင်တော့အလောင်းပိတ်မှရှိနေတဲ့ဝတ်စာကိုပါယူတယ်သူကအလားမရှိတဲ့ပစ္စည်းများဝတ်စာများကိုအခုလိုပဲလဲလံတူဖောက်ယူပြီးတော့ရောင်းချနေသူဖြစ်တယ်။လက်ကျော်မတင်တဲ့သူအတွက်ကဒီအလောက်ကမ
เป็นบ้านแม่เนี่ยเศร้าในยี่กูสิ่งเปลี่ยนได้จากอุตยังเดียวต่อพ่อจ้าจีจานี่เลยแล้ววันละสามเนี่ยวันสามกูชูพี่ตัวบีพี่เด็ดด้วยอคังกูเปลี่ยนไปยังเปลี่ยนไรสิมาอะไรที่กูวันละเด็ดด้วยอุตยังเปลี่ยนไรบีอคังกูเปลี่ยนพูนเนี่ยดีนะเชลียนน้ำเมาเนี่ยช่วยมีสิ่งกูสุกัยมีจ้ะไอ้ยี่มันยังอยู่เลยสมสูเนาะเมียตัวอะต้องมือรอดาดีกูไปงานจุราปะสูบีอคังกูติดฉาบยังไปไรบีเปลี่ยนพูบีจ้ะแต่จอได้ชิลันดูเนี่ยตึงใจมาทั่วลาเลยมันได้ยาวได้ขามาย่างให้อยู่เกเรช่วยดูกูย้อนชาไล่ได้ขามางูยาดอเลช่าละเจ้าอุตระยังเปลี่ยนนี่เลยท้าพี่ช่วยมีธรรมะพี่อยู่ลาได้สบิงกูไอเดลงเนี่ยเทไลบีละลายไอลาพี่สันลีกูตุทั่วลาเลยฮะอุตระยังมาละปากีสันเลยทีมาเลยยี่กาลาพี่สันพูดอะไรสุดโตรู้อะไรต้องรู้จักจะเป็นวันละรู้ปะไอ้ใช่ไหมที่ทาได้สเปนกูลาลากูเปียบีดอเปียวเลยอุตยองชูลาได้สเปนกูลาลาจีบีแต่ข้ามาเราสเปนมวยบาปูทำเป็นแม่ที่สเปนเลี้ยงกูเราตบจ่าเลยสร้องท้อยเลยที่ต้องรู้จักรู้ว่าไรเหม่ยลีอุตยองเดียวเปียวตัวเลยเอเจ้าซูบาเปกูเอแต่ตังเป็นแม่ใช่มั้ยล่ะอุลีชาบาร์เลยชาบาร์เลยไปเชิญเราไปปีบ้าตาสุขนาสาวเนาะประสันจะตอนตัวอยู่ปีอุตยังกูไปไล่เดอุตยังเลยวันตาตัวปีดอเปียเนแกมิสุจะจะเป็นกูเตชาเล่ชอบไปน้อยมาเลยเขาแกมามาลาลายใส่มาเราจะเห็นเพียงเราเนี่ยเดมิสุเลยลาลาใครในใจจะเป็นกูอยู่ปีดอยังเสียงชอบไล่เดปีน้อยช่างลบปีดอจะไปประมาณเดินทางเลยย่ามัวชอบพี่เป็นเมย์มิสูตรยำไอตีเบย์หูทูสาวกูตาสวินดาจ่าทันพันนี่เลยทุสิมาชิดันจ่ายอะไรประตูเล่แม่มาล่ะชิดันจ่ายอะไรเจ้าตัวมาสิกูลาลาสินลาเดทินเนมิสูมีเลยเอ็งเอาเธอกูลาเปลี่ยนใจพูดอะไรตอนนี้กูเอาเธอใส่มาลาลาเป็นนี่เป็นเมย์ย่าป้ามารออปอดามาตับีดอไอเดเอาเธอใส่มาเรามิสูไอเดเปลี่ยนเพียงแต่ทมลาไปชีดานัดทมามิดอทลาเปลี่ยนเนติดขาเรามิสูจอชามิตลุมอยู่ขันซายาเรตาจามุพลัสซาสาวกูชาดาไลปีดอโฮดีดีจีเดทว่าค่ะสเปนเชจิโกพยาชาดาเรมิคลีดูตุมาเยชิมาโยเตียพยาตัวดีกูตุยาดาจาวมิสูลั่นตัวเรหิประตูเลยมาม่าลาลูตุมาสาพยันตาพูนาบีเดมีเอเยนเลียงกาขยายตาชิบิเมทุเมฆเล็กกว่ามิสูเดียวติชามียาเลยเจ้าสายเนี่ยข้ามิโกพูนโพเลยมิสูไม่หนีเลยมาม่าล่ะประตูเลยเจ้าสายเนี่ยมีอะไรมีได้ต่างกันเจริญตัวเรียดด้วยอปอดามาเอพยอนี่เลยลาลาจาบีด้วยเอาท่ากูเส้นละเลยภาพเช่นนี้ได้เลยมิสูเอาท่าทุกลงกูมีเรื่องตัวอ่อนลุกพูนลายเนี่ยมิสูกูลาลามีเลยกูน่ากะชิดันด้วยใจอะไรปีโดสเปนเชจีเน่ไม่มาเดียวมิสูเชกาพี่ตัวเลยมาม่าถึงมีโดมาพี่บูแต่ยังยังลำไม่ติดบูมาม่าจ้าลุงรู้มิสูตันด้วยเป็นตรงนี้เลยประตูมาไม่ใช่บาบูอันยังมาด้านนี้มาบอกมิสูเย่มาเอาบูมาม่ามิสูเตชามยังไรด่าบ้ามาเอาด่าเรียบย้อมในบ้านเนรอที่มาในดาจาบีมันนะคะเตี้ยชอบขันผู้รู้เลยมันนะเพียงติดดินย่ามิงลาสังกูลาเพียงไม่อยากเอาไหมแกไอ้ดอกยันนั่นเองปีเปียวบีดอละละอปอดักกูเปลี่ยนแต่ตัวราชามิสูเลจะจอนเนี่ยอยากให้กูเวียนบีดอไอ้ไรเดมันนะสอสอท่าปีตรวจแต่มีติดดินย่าเองกูตัวบีดอละละในมิสูดูลาเพียงเบียนจ่าเดติดดินย่าเองสเปนตัวนี้ได้ด้วยเวทาได้สเปนกูสุดูเพียแท้บีดอสร้องทงไม่ยากเลยมิงลาสังปิสิเดคามาลาลาสิมีทาเรไปเยสดูเนลาสินปิสิมยากูมันนับยามเปลี่ยนปุยันด้วยสบายปอมาเต็นทาเรญาติกังโจรวมยาไอหมอจานี่เดเฉินเล็บพี่เดตอนนี้เรามิงลาป่วยมาเป็นมันแค่ตำยานเตรียมยาเลยไอหมอจานี่เดเจเราเนี่ยประกันจ้ากวยแตงกะไอหน้าขันดูมาทบบอลลาลาเจ้าไอหมอจานี่ยามาเตรียมยาสักขนาดละหนูตัวเร
หีจองโซ่ด้วยไอ้แน่ลาบิโดต้องเจ้าเนี่ยจ่าเด็ดทีเนี่ยพักงานจ้าก็ยังกะสมัยเปียทบอลานิเซมีกาเล็บเจ้าเนี่ยจ้าถ้ามีเนี่ยไอ้น่าขังกูวุ่นลาเลยไอ้น่าขังกูวุ่นลายยามาดอพักงานเรื่องกันบีทอดตาเด็กจีป้ากวนนี่เด็กจอบีบีสเปนพายาชาถาเด็กไม่เคยดูกูดูแลยาได้จ้าเตรียมยาอ่านเต็มตัวเลยเฮ้ยนี่ประตูเลยตูม้าไม่ได้กูยังไม่พีเป็นเนี่ยปกรณ์เรกูตาดเช็บปีเดชเช็บจะคอยในราชาจะเดียมยาดอกกันตัวเลยตีมาง่ายแท้กูปล่อยเช้าในราเลยนี่ประตูเล่ลงงานไม่เนี่ยเลยจะเดียมยาดอกตาดจีโอไม่ได้จ้าปกรณ์จะคอยเรากูเชื่อไหลปีจะเดียมยาปะกูชดเยาเล่ลาปีดอกสเปนกูเศร้าสวยเลยอามันเลยลุลุซังง่ากูลุซังน่าจินตัวราชาจะเดียมยาชงกันเนี่ยถ้าเป็นแม่ตุ้มายาสเปนกูรู้ดังจีเดียวกันสวยอยู่สกันทาตุลุมอยู่พี่นี่ได้เจ้าชงไม่ยาไปพี่นี่ยาเลยง่ายันตั้งมุทาเรง่ายสเปนกูต้องอยู่ได้ด้วยนิ่งกว่าง่ายไม่จีนได้ปุ๊ชอบกันและจังตั้งจีเนียเปลี่ยนได้ด้วยจะเดียมยาอารมณ์ต้องลดตัวไปด้วยกันทาได้จะมีกูอายุไปทุ่มเคลียร์ไม่น่ากูทูจีเลยทัวร์ขามาร์ตัวเบียชอบชาตัวยาเลยตุ้มากูทว่าแต่จีซาจีนี่เด้ติดส่งตัวบีพีเด้ช่วยมีกูดูแลยาต่อจ้าไปนี่นี่ช่วยมีบ้าล่ะฮ่าฮ่าฮ่าช่วยมีเย่ชักก้าตันจีเนี่ยโอ้ยไล่บีสกันทาร์เด้ติดมีเย่สเปนกูอายาไปยาสาวสวยชาเด้ทว่าขาติดมีเย่อุกังคนทุกคนกว่าจ้าตัวเด้อเมลีไปบาบีเช่นนั้นละอุกังคนกูควักกันไล่ยาได้จ้าน่าจะรู้ลูกเงยดำบังออกไปดูจะได้มีอะไรจ้าตัวเลยทีนี้จะอารมณ์ก็พามันพิจารณาได้ไหมเปลี่ยนเลยได้สิตัวเลยวันนี้เพียงยามเย้าไปสิยังขั้นเชิงผิวลูดอมิกาเล่เล่ไปมาก็น้องไก่มาเลี้ยงลาลากาลาเปลี่ยนไปยามีพิจิตรแต่จังมูจะได้มีอะไรกูวิสันหาไปเลยลาวิลูยัดหน้ามีอะไรกูมันน่าสะสมมาไปมิสุกตัวอยู่ใครเนี่ยเด็กๆมีอะไรเองชิโก้มิสูชอบมาโรชัวร์ก็ลืมยาพยากาไอ้เนี่ยมาชินในตีกูตัวยาเลยชัวร์ก็ลืมยาจีพลันเล่าได้ปะเลยสูบีโรมิสูไอ้เนี่ยก็หัวละเลยพี่อะไรเด็กๆมีเย่นิ่งโก้ประตูตัดอะไรเปล่าซะง้าก็เปล่าซะมาฮะตมีเลยเย่ไม่รู้พี่อะไรเลยป้าจะเอากูลืมอยู่พี่อะไรเลยตมีเย่มันเองอะเป้มิงลาสาวทาเร่ตีเดียมยาเย่ปู่ปู่นั่นด้วยขี้มูแต่เน่มิเข็มจะตื่นรู้ทางงูนี่ดีกูมิสูตรียาวน้ำเล่นไหนพี่ตัวบิดออันนี้ก็ตัวตัวเร่ทว่าขามาเรามิสูตรียาวอารมณ์กูที่หลังตัวยาเร่อุกังกุนคู่หลงกว่าจ้าหนีบีตัวเชี่ยเชี่ยหนีบีรอเตะส่งนี่เร่ตีเดียมยาเย่หลังกูตูมาดูแลยาต่อเจ้าไปลูมยาเล่ตีเดียมยาเย่หลังกูจีบีรอน้ำเล่นไหนพี่หนีจ้าเร่พะโลไปรู้พี่อาด่าเลยเช่นมาตีบาบูกวยมันน่าโมโหเนาะไอ้น้าขามากูรบมันซะเนี่ยแต่โซนี่ด่ากูตุยอาด่าไปอร่อยเลยน้ำเล่นไหนเนาะบูกวยชอบยาเส้นเบียพี่หนีเด็ดเด็ดมีอะไรหลังกูจีบีมิสูเส้นกางพี่หนีมีเด็ดเส้นกางมาบูเนาะเด้อพี่โซไลด่าเด็ดมีอะไรต้องมีเลขาลาบินจีสีเรกูลายูด่าละเข้าป่าเด็ดเด้อเด็ดมีอะไรไม่เข้มจีดูลาบินพิสิเรกูตัวอยู่บิดอตุมาโกลาบิเดมิสุเลเซมกังส่วนเนชูบิดอจะลาเขยาเรสังโกเปียวด่านเนเปมาม่าเย่ปาพี่ด่านเลมิสุเดมยะส่งมีมาม่าเย่ปาปลุมิสุเยสกาจาละลาเลอ่านติดตัวยาเรฮาวเดมาม่าตุตีดากาทุซานเนติลาขังคนตะคุลงกว่าในพิโรธติดามิสุเย่ไม่ลงแทงกากรมเถอะบุเจ้าเสียจีมาม่าเย่หิเฮาล่ะป้าเจ้าเมียเอริโลตีตัวยาด่าเลยอัตตะขยันด่าเมียล่ะมาตีบุมาม่าตัวเมียเปียวด่าการะมันน่าโมเลโนไอ้นอกขามาเอริโลปงสันเนตีนิดาเดะลูเรียมยาชิเลยาวนิจาเดะเฮาล่ะไอพี่โซไลด่าเฮตนาบ่าเดะมันเอกะไปเมกลาซอยามาลาบีมีเดะอกูรอ
ส่งตัวไปสุดาจ้าแล้วหลานเลยซึ่งไม่กล้าพิจารณาเลยมันนับเพียงยังงานเชิงผิวปวดด้วยหลานเพียงตัวยังไม่พิจารณาแล้วหลานยังไม่สบายสอสอซีซีเอี่ยงวันเองน่าได้มาตัวเองหลานเลยอาตันตาเตจ้าไม่สูญเงินลงป่วยตัวเลยพี่น้ามาเตียวยาวนั่งเช้าในเดือนชินันพิจารณาไม่สูญอันนี้เงี้ยเจ้าหลานมีไปมาม่ามาม่าล่ะเปลี่ยนพี่จันทร์ทบมาลาเคบุที่จะเข้ามาเราจะแต่งในเพียงกันนั้นท่าตัวดาเจ้ามิซูเอียการในปีรอท่าไทยเนประตูเล่มาม่าลาลงมือนี่ได้เลยถ้าปีรอเมย์เบ่เมย์เปลี่ยนพี่จันทร์ทบมาดาเจ้ามิซูอารมณ์เจ้าหลังตัวปีรอมีดังมามาพูดเมย์เนี่ยมองเนี่ยมาแล้วลาชีได้ปอดกูอเมียนส่งเปียดตัวเลยมาม่ามาม่ายีเล่าบ่าวตะการพูดมาอาการตะการกูเจ้าหลังสาวเข้าไปดูงูตาในมิสุขวดาโกจ่ายราจาลันลันลันหนูตัวเลยมิสุล่ะป้าพับเชลาราดงเหตตะกาตะกาอันยังเลี้ยพ่วยเมบามาใหม่เย่พ่วยเมบาอาการตะการกูพ่วยในขามาตะโกล้นโตมีดูมิสุงูนี่ดาโกตัวใหญ่พับเชลาเลยมิสุเย่แต่เย่ลามันตีบุมามาชิดันหนูจ่ายเลยมาเพี้ยนไหนนะเบ้น้าจ้ามาลาพี่มาโบเหมาหอบุมามามาหอบุมิซูไม่เลยมาบูทาซูงาเอาสินจีเมมิซูไม่สินเอบูเจ้าเรมามาทาซูแลนี่นี่แค่ลิปิโอบิโดเอาชาโกละลาสินเนตาบิเมมิซูปิโอตุลูปาตามามาจาเบทุชาราปาตะคูมาไม่ชีโดตุมาโปโกเปียนตัดลาบิปามาไม่ชีบาบูไอชิมูดูเนน้าจ้ามาลานี่มาบามิซูเยมันน่าซอซอทายาเมมพอลาตอบอย่างไอดอลิยามาเอามาไม่ไอเยอะบุทีนี้เราแม่มาหน้ามาไปไอดอมเองฮอบบาร์บี้ไอบ้าไอบ้ายังขั้นชิมพิวและแหล่บวยมากว่าน้องไก่มาเล่นนิ่มพิวกูและลากาลาบินบีเดยูมาไม่แก้เป็นยากูตุมาเดียวเถอะติอยู่ตั้งยาวได้ตัวชิดาเจ้าชัวการ์มิงกลาสาวจะสาวใจเนอะกูรู้ยังขั้นชิมพิวป่วยด้วยตุมากูตาอากูเนียเลยยังขั้นชิมพิวและแหล่บีซีเดคามานี่ได้เป็นสาวนี่บีตาจามูก้อนน้องไก่มาเลี้ยนิ่มผิวเลยตุมาเย็นเนยกูเปลี่ยนลาเลยแต่นี่กูเลี้ยงเช่าลาบีโดและแหล่ตัวนี่ยาดาจาวตุมาเลยอารมณ์เป็นมันนี่บีเองกูเปลี่ยนดาเนยไปข้างในกูหวนมีโดขนาดเลี้ยชาเลยนิ่มผิวเดียวเปโลเปโปงเอพี่ตัวเลี้ยมตีบูสมัยกูเรียยกขาสกันทาตุลูขันซาลายามาเปเอยามาลังหนูตัวเลยทว่าขาตุมาเย็บมายันหน้ากูสมัยด้วยเนี่ยโอบีโดท่านนี้ได้ไม่เคลียร์ยากูตัวใหญ่มิงเกลิกาตุมาเยสเป็นกูสกันทาตีกูเล็ดตัวใหญ่อเมลีนี่นี่ประตูเลยมิงเกลิกาตัวด่านเนี่ยจะแต่งในเพียงขนาดท่าปีโดนิ่มผิวเดียวแล้วออกปีโดก็ยงท่าเลยท่าปีเมย์มิงเกลิกาตุมาเยสเป็นกูเตียนเจ้าส่วนเนี่ยสกันทาราจาวยงท่าลงมิจ่าเป็นเนี่ยไอ้ยาเทกูเปลี่ยนเล็ดจ้าตัวเลยนี่นี่ประตูเลยงามยันหนูตามูทาเรงาสเป็นกูนี่ตรงในตัวนิ่งกว่างามจะนับบุจิโร่ตั้งชีแนบเปล่าหล่อนิ่มผิวปวดบีดอจะแต่งท่าบีดอที่ล่างตัวเลยนิ่มประตูเลยประตูเลยงาโกรธหรือปะฮ่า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 มิงเคลิกะตุมาเอสเป็นกูอันเนสักส่วนไรด่าเจ้าน่าจินตัวบีเงยตาปังลุ้นนิ่มผิวออกเลยเดทว่าค่ะถ้ามาบีดอสักส่วนไรยามานิ่มผิวอุกังยิ่งกว่าเจ้าตัวบีมิงเคลิกะและเทกูปาตัวเขยาเลยอาการชิบีอาชีตาออนไลน์ปีมาโรนี่ผิวตัวยาวยินดัดตัวเลยมิคินนี่ไม่กล้าพิจิตรตัวเจ้ามิคินกับผิวสุยันมีสุการเอ็มพียงตัวโรและลาเดียวเทเบจันยิ่งเดตาจามุย่ามุ่งชดานเนี่ยเอ็งก้าวเรื่องกูติดชาไปเดทุสิมาสบายพ่อมาบรรดาการตุมาเนี่ยผิวกูสรุปตาเบคเดสมิงกูตัวยาเลยเนี่ยผิวกูที่จะเป็นเนี่ยสรุปตาเบท่าเขยดาเบอกูปลุกเราไปดูไอ้เนื้อกบที่ยาวนี่ด่าเลยมิสุเปียอยู่แค่ด่าละมาอุตเตบาบูมิสุการเนื้อเล็กเด็กกับยานอร่าเบ้เช่นเราเนื้อด่ากันยันเนื้อเรามาปีเดียห์กูสเปงกูกันจีบีดูหลังลาเส้นตามาเจอพี่เนียร์เลยเสชอตัวบีดูสบายพ่อมาไปเปลี่ยนชาถาเลยทีน่าไม่ใช่ตีด่าจ้าตีบีทันจีนี่เลยเดียใช่มาแต่ส่งตะคูจ้าได้ตันจ้าหลังลายจีกาตันลายสีกูชอบตัวเลยทว่าการละลาเดียวมิจฉาในร่างกูเป้อ่านเต้นตัวเลย
สบวยป้อมาเดินหาได้สมัยมีอาการที่พี่เหลือได้มาลูกชายนี่เลยทีน้าไม่เคยดูแลพี่กูเช่นเช่นแม่เพียงเลยตัวเลยไม่เคยมีนาดูลงกาสมัยนี้ในกล้วยนี่เลยละลายเลยที่ลันต้องลูกสาวในจีนี่มีเลยทว่าข้าไม่เคยละลายอันนากูต้องลันจีนเช่าละเลยแต่ยแกจะบอกแกจะบอกฉันตัวแม่หนีกูลานี่ด่าเจ้าลันด่าเจ้าอะไรทว่าข้าไม่เคยนากูเช่าละเคบีแต่มาลาได้ตัวแม่เล่าส่งเนี่ยละลายเลยเป็นงูเหยียบวิโรอปอกูไก่เหมียวเด้ออามันเลยลุซะงากูลุซะละลายเดียวลีได้มาจะกันยังกันพี่ตัวเลยงาสมิงกูตัวเนี่ยตัวเปลี่ยนท่าไปจ้าบ้าฮ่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 าชาวเกะจะมาพูดอย่างจริงเนี่ยพี่ตัวกูละลายจะเลี้ยบีเดนเอาแต่ช่วยดูด้วยจะลาบีโรจะอาโลอามาอุดีจ้าตัวเลยเนื้อสีด้วยเจนคะแนนพี่ตัวหน้าเจ้าอายุปีเดียวเนื้อเราพึงจีเดทว่าค่ะจะได้เป้าสีมันในองค์การเนื้อหน้าปกุจะยาวหนีไปเฮ้ยเจ้ามีบอกมาปงเลียตาเลี้ยจ้าเนี่ยมาละละอเมียนซงกงท่าเลยงั้นเลี้ยเป็นหนึ่งนาไล่ด่านอ๋อเลี้ยเป็นทุกคู่ลงนาเจนีด่าเจ้าละลานีเดยังกาพี่เจ้ากูเลี้ยตัวมาเปลี่ยนปีเดียวตียามีเดตัวมาเป็นหลุดหลบปีเดียวเจ้ามีบอกมาไอ้เบี้ยนี่ดีกูเลยฉันทารุ่มช้าหรอกบุตีน้ำมามาแน่เลยเป็นกูจีเลียมานี่ไอ้ปีโดช่างไงนี่ดีกูตัวยาละเจ้าตุ้มาเล่นตัวเลยประตูเลยมิสุบะมามาละลายตะการพูดไม่ได้ทว่าข้ามิสุช่างไงนี่เดินละลายเลยเป็นกูตัวยาละเจ้าอ่านเต็มตัวไปเลยเป็นกะพับเชิดอะไรมามาป้ามันพี่บุอเมย์ตัดตาปีละมิสุมาเปรียบเทียบเช่นนั้นในใบตุ้มาสกัดรวยไรเด้ตาตาลาบาบีมาม่ากูสั่นลากูพูดไม่ได้เลยยาบาร์โดเอ็มยังเอ็มมาบ่มาม่ายอเซมเจล่ะแต่เป็นกายอ๋อบ้านในใครไม่ได้เลยทีโลบาเบงาเซมเจบาร์เลยทีนี้เราสั่นไปไรตัวไหมโอเคมาม่าตาในลีนิ้มผิวลีส่งตัวบีมาม่าตีล่ะป้าเปลือโอเคมาม่ามิสูเลมิโชไนมูนิ้มผิวเตะส่งปงกะเตรียมยาลูเบะอุกังคงควักขยับปีเดอเตะส่งตัวยาด่าเดะฮิฮู้ล่ะทีเดียวเราละละปวดปีเดออ่อนตัวเดะเตรียมยาในนิ้วผิวเตะส่งปงจิงาดูนี่เดะป้าเจ้าตัวเตะส่งยาด่าเลยนิ้วผิวโกงาตับเป็นไรเดะสุดูกาหน้ากาเจียงลาเดะเอริสเบนเทกาเมกลีทอลาปีเดอง้ากูเลบิงเดะเอกานาโรดิสเบนฮาวิญญาณด้วยเตยเรปุกันเนี่ยเดสเบมแม่พี่แม่แต่เดมยานเล่นนี่ผิวเตยส่งหน้ากันเลยดิสเบมเจ้าเว็บพี่แม่ตัวยินเนี่ยละลายเลยเจ้าหลังตัวเลยมามาพาเรซึ่งร้านนี่ด่าโดพะป้ามามาเข้าป่าปูมิสุยาจิกะสบายป้อมาชีเดสเบนซิโกเจ้าตัวปีโดอนาคตตัวอะไรเดนิ้มผิวไปร้องงามอย่างดิสเบนโกลาโปตัวด่าเลยมามาเยมาไก่เนี่ยไอ้ดิสเบงโกนี่มาที่เนี่ยสเบงโกไก่ยังเป็นไรสิมาละลายเย่แล้วเดี๋ยวจะเอาปีโดตาไล่ด่าเจ้ามิสูอ้อตัวเลยป้าพับชิลล์เลยมามาป้ามามาพี่บุมาไก่เนี่ยส่งมาไก่เนี่ยละลายโกมิสูน้ำเล่นไหนพี่ตัวเลยไปมาเนี่ยลุงอ่ะฉันไปปีโดนายจูเม่มิสูกับไอ้มาเปียนี่ปีโดอเมกูไปพิสูปีเลยป้าฉันยังพูดไม่สวยดองงาจังจ้าเลยเม่แกเปียโนเขาแกป้ามามามิสูเปลี่ยนตัวเรามาละลานเลยตะเปลี่ยนชาเลยเดทีน้าสบายป้อมมาเดินทางได้สบายกูไอเดลงเนี่ยแทบไม่รออาแม่เมียซุ่มยืนเรียนเนี่ยกูทุลาบีอาแม่เจเนี่ยกูพิเทเดอุตระยองตะยาวกูตลอดไอลูมิจาบูช่วยมีการตู้กูตัวข้าลาบีนี่ด่าเจ้าเส้นยืนนี่เดแต่เจ้ามูไอเจ้ากูมัวงตอบีรอเปลี่ยนไอเดฮัสเปนเปลี่ยนไปตู้เนี่ยตู้เปลี่ยนท่าไปน่าได้มากับวิดีโอเปลี่ยนเด็กชาวเกะจะแต่งท่าพ่อยาตันจีเจ้าอุตรยานลั่นหนูตัวเลยหากว่าปาลูที่เล่ามีงาของตัวข้าเป็นนิจาระเลยพลูมาเอ็มยาบุเอ็มพี่ด่าในทัวตันจีกาน่าได้ของตัวเองลาบิดอเปลี่ยนมีดอหนูนี่ด่าเจ้าก็กองเอ็มยาแค่ที่มาจ่าไปเนื้อด้วยนิจาบิดอรู้เลือดพี่แน่เป็นช่องลาบิถ้าเรื่องกูติชาไปบิดาเนี่ยสิชาละชาอบอดามาทลาเดียวได้เด
จุยปังอูปังหนุยเจริญสวนในจักรวาลแตงจักรละลานลานุตัวเลยปับเช่นนี้ถ้าไปเลยเอาเถอะมาจักรวาลแตงชิดานุยเนี่ยสุญญาเนติโกได้ในจันเนียดาจักรละลานจะติงท่าตัวเลยปมมันเข้าได้เช่นนี้ด้วยเจ้าเอียงกูเจ้าเนี่ยมีปีโดอัตตาเป็นมิจฉุยอังกูเช่นนี้ยาเลยโมเลงกันนี่มาไปทัวตันนี่เปลี่ยวตัวรอละลานเลยแต่ย่าลงไอเขี้ยบูโมเลงตัวเป็นพี่เป็นแม่เจ้าได้เช่นกันมาเปลี่ยนได้บูแต่เป็นแม่อาเดมีโดอัตตากูเส้นละเลยทัวค่ะตัวมาพี่เขี้ยได้สิเป็นค่ะสบายบอกกูเปลี่ยวเนี่ยเด็ดด้วยตัวมาต้องลงตัวเลยพลุ่งลงปีโดที่กูเปลี่ยวเนี่ยอะไรเลยฮะปารีเลยตมีตมียี่ละละถ้าเขาพูดมาโอ้อุดเรื่องมาละละถ้าเขาก็เหมือนพี่พูดเนี่ยพักกันสักเลยอู้ตมีกูอุยังแค่ได้สมิงกูเปลี่ยนรูชินเนี่ยทีมายอตมีไปทาร์ได้ประสานตาตายักวินเวียนอยู่ในเรื่องอุดเรื่องกูละละอาเต็นสานเนจีไลปีพักเช้าเลยอู้ไอ้ยี่จีโรบะไอ้ที่สมิงกูเปลี่ยนยามาพิมพ์ชีดีเดมพูดละชิบาร์เร่สบายป้อมาเต็นฮาร์เร่อุตัวอยู่เลยปะลาลาหย่อมยาเร่สบายป้อมาเต็นฮาร์เร่สิบิงกูอุดเรื่องเดียววันตาอายาชูเลยปีเจ้าสุดจะมาเร่กวยโชโชปะสังกูเปียมชูโรบาบูอุเบย์ชูทาเลยปะเอสิบิงเจ้าตุมาตุข้ายาวเนคยาเร่อะกูอุดเรื่องกับยาลาชูตัวบีสุดร้อนลาลาเดียวเปียวตัวยาเร่ยินดีด่านเนี่ยป้าพยานเนี่ยตีงูอยู่บีโร่เต็นยันสิ่งกูอุดเรื่องเดียวทั่วลาเลยที่เด็กขาเต็นยันกูลาตีกาหลังเนี่ยสิ่งกาเล่าวุ่นละสานเนี่ยวัดเทเรกูจูฟูมเข้าไปเนี่ยตุ๊กพี่อยู่เคเรช่วยมีเอสเป็นกูพยานท้าพบไปเต็นยันกูเจ้าด่านเนี่ยช่วยมีเอสเนี่ยสาวบงูดูบอลไล่บีโร่ข้างหัวพูนเนี่ยทั่วขาปูนังกาสว่าส่วนเนี่ยทั่วลาด่าเจ้าอุดเรื่องเลยอัตตะกูเอาท่าไล่บีอยู่ลาเรสเป็นกูหลังเย็บมาชาท่าเลยปีโดข้างก็เปลี่ยนไปปีโดมีพ่อโบกเล่าเด้ช่วยมีนี่จะเป็นกูงาพยานท้าไปปีปีเนาะทีนี้ก็ทราบงาก็เนี่ยไม่น่าใช่ป่านี่หรอกปีโอปีโดถ้าตัวแม่พิมมาตัวยาสเป็นกูน่ากันเนี่ยปีโดเตรียมยาการสุราดาเจ้าอุดรยังเตรียมเล่นตัวเลยประตูเลยประตูเลยงาก็รู้สั้นงาสเป็นกูพยายามเด็ดด้วยนี่กูงาละสาชิมีฮ่าฮ่าฮ่าช่วยไม่ละงาก่อนลุนิสเป็นกูงาเปียนาเบบีลีงาก่อนลุบาอุดเรื่องเดียวจ้าลันบีอาชีพลาวช่องการมีรับเบอร์เลยแต่เป็นแม่ตุเบอร์รักกูช่วยไม่ก็ยุ่งไม่ใช่เป้ทว่าแต่จริงเนี่ยอุดเรื่องเย่อุกังคงกูอาเนสักสวยขวานชาเลยน่าจะรู้น่าจะอุดเรื่องเย่เงยตาปางกูอดังกะแต่ยังดีกว่าลงมาไปเดินถัดตัวเลยมันน่าโมเลน่าเนี่ยตัวยังคงมาอุดเรื่องเดียวอุกาคงกว่าเลยจะเซลล์ในเดือนเดียวกันตัวหลงกูเปลี่ยนหน้าตัวเลยชาตูยาตาอารมณ์เลยเด็ดเดียวนิ่มผิวอุดเรื่องดูพาเจ้าเมียปงสันจูทุรุสันสันตัวส่งเข้าตีกูที่ชาลุ่มชาเป็นเนี่ยเช่นนี้ใจยาเลยลาลาเดียวตาทุสเป็นเจ้าตัวตัวอู่ตัวส่งเข้าชาตีกูตีเดถ้าเป็นแม่ที่เจ้าเนี่ยกูประตูกูมาตัวมาเปลี่ยนเปลี่ยนพี่แค่รอบูตูมาเย่ไอ้มาเลยทุกจะเป็นมิชิดานีมาซาบิโร่ช่างล้านจีมาขยันรอเป็นเนี่ยไอ้เจ้าหญิงตัดตัวรอเลยน้าสิงไปเขยจ่าเรื่องมิสิมยาอารมณ์กูทุกเจสุดมาเลยใช่สิ่งที่มาเลยสังเกตสุดเดือดสั่นลีการ์ที่มาไปพิสูจน์ตัวเขยบีพี่ป่าเลยสั่นเดือดสั่นเป็นแม่สั่นติลูดีกูเลยมิสิมยาสละสามโยอาเปจ้าบ้าองลุบยอยเนนุสเซลัยบาเรชิ